ও ভাই, করোনা দেশে আইছে বড় যন্ত্রণা। ও ভাই, করোনা দেশে আইছে বড় যন্ত্রণা। ও ভাই, তুমরা কেনে মানো না, দেশে আইছে বড় যন্ত্রণা। আইজ থাকিয়া লকডাউন দিছে, আইজ থাকিয়া লকডাউন দিছে, কত বড় শাসন। তুমরা কেনে মানো না, ও ভাই, করোনা দেশে আইছে বড় যন্ত্রণা। আল্লাহরি গজব ভাইরে, তুমরা কেনে মানো না, ও ভাই, করোনা আইছে রে ভাই বড় যন্ত্রণা। গাড়ি গাড়ি পুলিশ আর্মি দিছে রে ভাই, তো উপজেলায় উপজেলায় কত মানুষ গাড়ি গুড়ি দৌড়াইয়া, মানুষ কুতায় অত যাইতো পারে না। ও ভাই, যন্ত্রণা দেশে আইছে করোনা। 5টার পরে দোকান পাটও বন্ধ হবে ভাই, 5টার আগে দৌড়ে যাইবায় খরচ আনবায় ভাই। ও ভাই, জানো না, করোনা ভাই বড় যন্ত্রণা। ও ভাই, করোনা দেশে আইছে বড় যন্ত্রণা। ও জুবের ভাই, ইনো কিতা কররায়? এ? ইনো কিতা কররায়? ইনো বেটা গান গাইয়ার বেটা। করোনার গান নি? ওই করোনার গান, বো বেটা। বো বেটা, ছোট ভাই বো। তোরে পাইছি যখন রে ভাই, ছোট ভাই বো। ছোট ভাই, বউত দিনে আইছত। ভালা আছত নি? বাড়ি সারা ভালা নি? ওই। ও জুবের ভাই, তুমার যেন যে এমপি অইয়া বইছইন, এইন কই? এনর একটা ফোন দেও না। ও আমার হউ ভাই, ছোট ভাই এগু নাইন। ইগুর মাত খান মাতিও না রে। তুই ফোন তোলা না জানোস, ফোন বার করা জানোস নি? ও নম্বরটা রে বা বার করি দেছে না আমার দি। ওইটা বার করি দে রে বা। মাতো। পাইছত নি নম্বর? ওই। এ হে। আচ্ছা, আচ্ছা। এই হেলা। এই হেলা। ও জুবের ভাই, আমার কিতা করে? আচ্ছা, আচ্ছা। কোনে লেগে গেছে? আচ্ছা, লাগুক, সমস্যা না, সমস্যা। আমি কথা বলতেছি না। এই হ্যালো, আচ্ছা, আচ্ছা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আচ্ছা ভাইয়া, তুমি তো ছোট ভাই আমার, হ্যাঁ? তবে বড় ভাই হইয়া বলতে হয়, তুমি মন্ত্রী মিনিস্টার হইয়া বইছো, হ্যাঁ? দেশের খবর রাখো না। তুমি একটু সরকারকে বলো না কেন যে দেশটারে একটু, এই করোনার দায় যে মানুষ কত কষ্টে আছে, হ্যাঁ? ও আচ্ছা, কি রাজশাহীতে, কুমিল্লা বেশি মারা যাচ্ছে করোনায়? ই কিতা ভাই? Corona, corona. ই কিতা কও? খুব মানুষ মারতেছে। এর লাগি তো আমার বাবা বাজারো গিয়া ফিরিয়া আইছইন, দোকান পাট সব বন্ধ। ঠিক আছে, ঠিক আছে। হায় রে, হায় রে, এর লাগি তো তুমার বাবা ফিরে আইছে না? শুনো, হায় রে, হায় রে, হে, ও টমটম ছালা। কষ্ট লাগে, দুঃখ লাগে। তার বাচ্চারা উপাস থাকে। চার পাঁচটা বাচ্চা, একটা টমটম ধইরা লইয়া গেছে গা। আগে বলতে জানতে হবে না তোর বাচ্চা আছে কিনা। ও টমটম চালাইয়া 400-500 টাকা পায়, ও টাকা দিয়া কোনো রকম দরকার তার জীবন ধারণ করে। আচ্ছা, তো জুবের ভাই যাই। না, বও, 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 বসো, তুমি শোনো। তুমি একটু দেখবা, হ্যাঁ? ওই, হ্যাঁ, এই যে টমটম বন্ধ করছে, এই সব দুঃখ লাগে। না তো করোনা আমরা সেইভাবে মানি, আইন মানি আমরা, আমরা তো মানতে হবে, আমাদের সরকার যা বলে আমরা তো মানতে হবে। কিন্তু দুঃখ লাগে রে, সব মানুষদেরকে একটু দেখার জন্য, কিছু খাবার খাদ্য ওদেরকে দেওয়ার জন্য, পৌঁছার জন্য। হ্যাঁ, কি করব, গরিব মানুষ, হ্যাঁ, টমটম চালাইয়া কোনো রকম সংসার চালাইতাছে। হ্যাঁ, এই সম্বন্ধে কিছু সংসদে কথা বলো না কেন? সংসদে তুমি এমপি হইয়া বই থাকছো ভাইয়া। হ্যাঁ, কিছু সংসদে বলবা এসব, যে মানুষ গরিব মানুষ, তার টমটম চালায়, কোনো গাড়ি চালায়, হ্যাঁ, কথা বলো না কেন? আচ্ছা, আচ্ছা, তুমি দুখ পাইছো, ব্যথা পাইছো? না, না, ব্যথা পাইনি। আচ্ছা, ব্যথা পাইবা না, আমার লাগা গেছে, বুঝছো না? আমার রাগ উঠে, দেখে কত মানুষ কষ্ট করতেছে না, রাগে, রাগে, রাগে তোমারে মনে কিছু আনে না, ছোট ভাই, হ্যাঁ? না। বসো, শোনো। হ্যাঁ, আচ্ছা, আচ্ছা, তুমি একটু সংসদে কথাগুলা বলবা, হ্যাঁ? আর এই সব কথা না বললে তো হবে না। মানুষ, গরিব মানুষ আছে, ওরা চলবে না? এই যে কয়টা 10 সিটা গাড়ি আছে, এই গাড়িটাও আটকাচ্ছে, কোনো গাড়ি চলে না, মানুষ খুব বিপদে। লেগাবাড়ির একটা চাচাতো ভাই একটা খুব অসুস্থ, ওরে লইয়া যাইতো কিভাবে? গাড়ি ভাড়া কয় 500 টাকা। হায় রে, 500 টাকা দিয়া ও কি যাইতে পারবো? ওর তো কোনো টাকা পয়সা নাই। একটু দেখবা, বুঝছো? ওই যে গাড়িগুলা বন্ধ, ওর যদি না, এই যদি ওষুধের অভাবে মারা যায়, হ্যাঁ, ফার্মেসি গেছে তো, ফার্মেসি ওরা পারে না, কয় উপজেলা, জকিগঞ্জ যাওয়ার জন্য, কয় সিলেট যাওয়ার জন্য, হ্যাঁ, এটা ভাড়া পাইবো কই? এ তো ভাড়া তো নাই এদের কাছে। আর এই যে উপজেলা যাইতো গাড়িটা, কয় 500 টাকা ভাড়া একটা টমটমে। কি এই দুনিয়ায় আইলাম? হ্যাঁ, এটা একটু দেখবা, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, হ্যাঁ, হ্যাঁ। আচ্ছা, ভালা থাকো, হ্যাঁ? হ্যাঁ, ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আরে, দেশটা চলে গেল রে।